기관지 확장증, 다량의 항생제 투여에도 불구하고 절제술이나 색전술, 폐이식을 앞두고 계시다면 기관지 확장증 시술탕에 근원적 도움을 청하십시오. 기관지 확장증, 근원적 치료를 도와드릴 수 있습니다. 그러나 기관지 확장증으로 다량의 다양한 항생제 처치에도 불구하고 고통스러우시다면 기관지 확장증 시술탕에 도움을 청하십시오. 즉, 기관지 확장증으로 절제술이나 색전술, 폐이식을 앞두고 있지 않으시다면 기관지 확장증 시술탕에 도움을 청하지 마십시오. 왜냐하면 기관지 확장증이 갑발생한 경우에는 기관지 확장증에 대해서 잘 모르시기 때문입니다. 다른 의료기관에서의 처치에 대한 기대감이 남아있기 때문입니다. 즉, 기관지 확장증으로 다양한 항생제의 고용량 등의 여러가지 처치를 받아보셨음에도 불구하고 힘드시다면 추가로 다른 상급 의료기관에서 다른 처치를 받아보십시오. 그렇게 1차 의료기관의 따뜻한 도움에도 불구하고 2차 의료기관의 객관적 도움에도 불구하고 3차 의료기관의 뛰어난 도움에도 불구하고 5대 메이저대학병원의 탁월한 도움에도 불구하고 절제술이나 색전술, 폐이식을 앞두고 계시다면 동양한의원의 기관지 확장증 시술탕에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.